นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สีสีสิทธิพระพร บวรแว่นวิเศษ อติเรกเตโช จายตุภวัง จายมังคละ จายมหามงคล มื้อนี้แม่นมื้อสัน วันนี้แม่นวันดี วันดีที่เป็นเอก วันอเนกสวัสดี อาทิตย์ตึกใจสี จันทร์กำจัดภัยลี ศัตรูพินาศ อังคารอาจมงคล พุธเป็นบุญกุศลแก้วเกิด พฤหัสล้ำเลิศมหาพลา สุขัตติยะแว่นวิเศษ เต้าเป็นเกศแก้วจริง อุตตมังคลา สุนักขัตตา สุมังคลา อุตตมโชค อุตตมโยค อุตตมนิธิ อุตตมมหานิธิ มหาสัตถิพิราช ด้วยอำนาจอันฤๅษาฝูงข้าทั้งหลาย ไม่มีทั้งนักปราชญ์ และปุโรหิต มีทั้งบัณฑิตและเจ้าเมืองพรั่งพร้อม เฒ่าแก่มานั่งล้อม สาธุการบริวารหลายเหลือหลัง มาห้อมนั่งอยู่ซ้อนหลอน ตาสะออนบุญหลายหลาก บ่ผัดผากไปไกล มาโฮมใจสมเสิญ ย่อยกเยินมงคลให้เป็นผลแผ่สร้าง ธุระอ้างความดี รวมกันมากระทำลาบายสี เพื่อให้เป็นมังคละดีอันวิเศษ ปรารภเหตุแห่งพิธี เติมสิริมงคลให้เป็นผลอันเลิศ สิ่งประเสริฐเติมดวง ชะตาต่ออายุบูชาโศก หมดทุกข์โศกเวรภัย สิ่งจัญไรให้ไกลห่าง อันตรายทุกอย่างจงดับหาย สุขสำบายแสบซอย บุญแล่นหอยอยู่สุขี บุญนิมิตโลกีนี้หายเสียง ก็เป็นเจียงห่างนี้ไกล มีแต่ความสุขสดใสเปิดแผ่วเสริม ชะตาราศีแล้วอยู่ สวัสดีสีสี มื้อนี้แม่นมื้อสัน วันนี้แม่นวันดี วันดีที่อมุตตาโศก โตกใบนี้แม่นโตกไม้จันทน์ ขันใบนี้แม่นขันไม้แก้ว เฒ่าแก่ตกแต่งแล้วจึงได้แต่งปะควน มีเครื่องขันพร่ำพร้อม เฒ่าแก่มานั่งล้อม อ้อมอยู่ปะควนซ้อนหลอนใจหลาย มีทั้งฝ่ายผู้แก่น มีทั้งแว่นใส่ก้อยปัดหน่อยซอย สังวานอาหารหลายเหลือหลาก สัพพะผักพร้อมทุกสิ่งทุกอัน มีทั้งผู้พันและหมากจีบ เฝ้าวางหีบเดาดา มาละหอมหวงเห่าเหล่ากองแก้ว ยกใส่ปะควนชวนกันมาม่วนเต่าข้าวต้มกล้วย บายสีไข่หน่วยดีเจียงปอด พระยอดไทยสด สัพพลญาณองค์มาแต่เมืองฟ้า วัดแขวงนาทักษิณ คุณสีคุณพันสมสีสันงามสะพาดเท้าจึงมี พระราชาอาญาปงสิทธิ ชัยพระพรบวรแว่นวิเศษ อติเรกเตโช จ จะยะตุ ภะวัง จะยะมังคะลัง ดังนี้เป็นเครา บัดนี้ได้เริ่มต้นเข้าสู่พิธีการ ขอประทานเดชะ ชนะภัยทั้งหลายด้วย มหาละรวยราบรื่น ทำแนวใดก็ให้ง่าย ให้สำบายผ่านพ้น พ้นได้ดังประสงค์ บัดนี้ซุมพี่น้อง ทั้งหญิงชายฟังพร้อม มาล้อมแม่นสู่ภาค ขยับเข้ามาทางคุณ ให้มาหนุนอย่าได้เปลี่ยว จงมาเกี่ยวอ้อมไว้ หลายสันอย่าหวั่นไหว กำลังใจในครั้งนี้ ในพิธีที่เอานี้ รวมความดีพี่น้อง ประคองไว้ว่าซอยกัน จุดประสงค์ครั้งนี้นั้น มันสำคัญคักเอานี้ ย้อนว่าพี่หมู่เจ้า คราวนี้ได้เกษียณ จบบทเรียนมาแล้ว ชีวิตราชการได้พบผ่านเอาคัก ล่วงเลยมาแล้ว มีหลายแนวหลายเว้า คันเอาคู่สู่อย่าง ทั้งได้ย่างได้วิ่ง มาแล้วคู่สู่แนว ทำหน้าที่เลิศแล้ว บริการมาทุกอย่าง ปฏิบัติตามทางราชการเพิ่นว่าไว้ มาแล้วคู่สู่อัน ได้คบกันซะแล้ว ทั้งชุมชนก็ได้ผ่าน ทั้งในด้านบริหาร วิชาการก็ผ่านพ้น คนใดแม่นยกยอ ต่อแต่นี้ สิได้เซาทำแล้ว ราชการงานเคยอยู่ สิไปเป็นปู่ย่าเฒ่า เนาค้างอยู่แห่งใด ขอกำลังใจเจ้า เข้มแข็งเด้ออีพี่ ได้เป็นฮ่มโพธิ์สีแก่ลูกหลานถ้วนหน้า อย่ามีหลาเสื่อมถอย คอยดูแลลูกเต้า หลานเหลนให้มันใหญ่ เห็นลูกหลานก้าวไกล ได้เจริญมากล้น คนใดแม่นยกยอ พอแต่ถึงเวลาแล้วเสียง แซวแซวเตรียมห้องโห่ เอิ้นเอาควรพี่เจ้า ให้มาเข้าแม่นสู่คิง เจ้าอย่ามิดอิงติง ยามควรมาให้เจ้าตื่น ให้เจ้าซื่นพอวอ อย่ารอสาอยู่นาน ว่ามาเด้อ วันเอ๋ย ขอแต่พระแก่นไทยเจ้าผู้มีบุญ มาซอยคุณซอยยอควรเจ้านี่เด้อ ก้อยจักเชิญเอาเจ้ามาดฟ้าผู้อยู่กำฝ่ายเหนือ ก้อยจักเชิญเอานาคำเฟือผู้อยู่กำฝ่ายใต้ ก้อยจักเชิญเอานางแอกไข่ผู้อยู่หออาสนะคำ มาซอยคุณซอยยอควรเจ้านี่เด้อ 10 หม้อสะดำลุกมาแต่ผู้น้อย 30 หม้อน้อยลุกมาแต่เมืองสวง 40 หม้อหลวงลุกมาแต่เมืองฟ้า 50 หม้อกาลุกมาแต่ผู้หอผู้โฮง มาซอยคุณซอยยอควรเจ้านี่เด้อ ก้อยจักเชิญเอาอินทร์พรหมยมราชทั้งนางนาฏธรณี มาซอยคุณซอยยอควรเจ้านี่เด้อ หม้อเหล่านี้บ่แม่นหม้อธรรมดา คาถาอันนี้แม่นคาถาตั้งแต่เขา หม้อเฒ่าแต่โบราณ จ จ็ดใบยอเปิ้นสิเอามาหมุนเจ้าแล้ว เจ็ดใบพูนเปิ้นสิเอามาค้ำเจ้าแล้ว น้ำเต้าแก้วออกบ่อจินเย็น เย็นก็หากเย็นดีหลี เหมือนราศีอยู่ฟากฟ้า มีก้อยขาดดวงหลาย มีงัวควายหลายกับขอก สร้างมาออกเนืองนั้น คำตันแก้ววิเศษ หน่อแก้วเกิดกลางเมือง คำเหลืองไม้โพธิ์ไชยศรี ไว้วรแก่นนา คนแก่กล้านั้นแม่นหนุมาน คนหาญนั้นแม่นท้าวสังขีบ ถีบมาแก้ว อวนเข้าปูนขวัญ ว่ามาเด้อขวัญเอ๋ย ควรจะไปปลูกผู้เป็นหาก ก็ให้มาสามื้อนี้วันนี้ ควรจะไปปลูกหมากเป็นใบ ก็ให้มาสามื้อนี้วันนี้ ควรจะไปปลูกหัวสิงไค ไปเที่ยวอ่อน ก็ให้มาสามื้อนี้วันนี้ ว่ามาเด้อขวัญเอ๋ย ควรจะไปประชุม ก็ให้มาสามื้อนี้วันนี้ ควรจะไปสัมมนา ก็ให้มาสามื้อนี้วันนี้ ควรจะไปทัศนศึกษา ก็ให้มาสามื้อนี้วันนี้ ควรจะไปอยู่กระทรวงรวมไปทางใต้ ควรจะไปเข้าข่ายอยู่ฝ่ายทางเหนือ ควรจะไปลงเรือล่องแพทางปุ้น ควรจะไปทางกำทางลาวหรือพม่ามาเลเซียฝ่ายใต้ เขมรนั้นให้ดันมา ว่ามาเด้อขวัญเอ๋ย ควรจะไปทางปุ้นทางเวียงจันทน์ให้เจ้าเต้า อย่าไปยาวมื้อนี้ วันนี้ให้เต้ามา แม่นาทีทางน้ำ การเห็นควรให้รีบส่ง มาเด้อปู่นาคปู่ย่านาคีนาคนำ ให้นำอยู่แม่นสมควร ว่ามาเด้อขวัญเอ๋ย ทั้งขวัญในและขวัญนอก ขวัญคอกและขวัญข้าง ขวัญเอวบางกลมจิ๋ว ขวัญท้องน้อยและเอานม ขวัญผมดำดูอาจ ขวัญปากตาดแล้วเจรจา ทั้งขวัญตาและขวัญคิ้ว ขวัญนิ้วและขวัญแขน ขวัญกาแผ่นหลังไหล่ ละไมนั้นแม่นขวัญหู ก็ให้มาสามื้อนี้วันนี้ ว่ามาเด้อขวัญเอ๋ย มานำทางคนทอง มานำปองคนเที่ยว มากินข้าวต้มและของหวาน มากินน้ำตาลและน้ำอ้อย หมอพรเอิ้นจอยจอย ควรเจ้าให้เต้ามา ว่ามาเด้อขวัญเอ๋ย ควรจะมาฮอดไฮ่ อย่าไปสนป่านา ควรจะมาฮอดนา อย่าไปสนป่าเขา ควรจะมาฮอดเหย้าให้อยู่ซุ่มจินเย็น ขอให้ลูกหลานหลายแห่แหนมาดอง อยู่พร้อมหน้าญาติหมู่วงศา คันฝนตกอย่าได้ไปทางหลัง คันฟ้าฮ้องเสียงดัง อย่าได้ไปทางหน้า ให้โรคภัยพ่ายแพ้ หายขาดจากกาย สัพพะเคราะห์ทั้งหลายให้หนีหายไกลห่าง สัพพะภัยต่างๆ ให้หนีห่างไกลสูญ ให้ท่านสุขสมบูรณ์ เป็นฮ่มโพธิ์แก้ว เป็นโพ ผู้งามเลิศแล้ว เข้าสู่วัยเกษียณ ควรจะมาฮอดแล้ว ให้มาเข้าแม่นสู่คิง ให้มันมิดอิงติง ตั้งแต่มื้อนี้วันนี้ ว่ามาเด้อ คนเอ๋ย ความเจ็บเจ้าอย่าได้ ความไข้เจ้าอย่ามี ให้เจ้าได้เป็นเศรษฐี มหาเศรษฐี มีอายุยืนยาวยิ่ง ได้มีเป็นทุกสิ่งสมปรารถนา มีพลานามัยแข็งแรง บ่แก่บ่เฒ่า เงินทองไหลหลั่งเข้าสู่มือสู่วัน จยตุภวัง จยมังคละ จยมหามงคล จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ก็ข้าเทอญ สัพพพุทธานุภาเวนะ สัพพธัมมานุภาเวนะ สัพพสังฆานุภาเวนะ สัพพโสตถีภวันตุเต ศรีศรีสิทธิชัยภิรมย์พรหมสวัสดีไมตรีชัยโชค ฝูงข้าทั้งหลายขออัญเชิญเทพยดาเจ้า ท้าวจตุโลกบาลทั้งสี่กับทั้งครุฑนาค อยู่ฟากฟ้าภายบน เจ้าจงพาหลีกพ้นขึ้นสู่เมืองฟ้า อวยหน้าขึ้นสู่เมืองสวรรค์กับทั้งสัตว์ผู้ตนวิเศษภาวนา เจ้าจงเสด็จออกหนีไปแล้ว ขอให้ฝูงข้าทั้งหลายมีโชคชัยชนะผาบแพ้ผจญมาร ฝูงข้าทั้งหลายจึงได้อาราธนาเทพยดาเจ้าทุกหมู่ เข้าสู่ฟังธรรมจำศีลบ่ประมาท อันหนึ่งฝูงข้าทั้งหลาย ได้ปรารถนาต่างๆ กัน บางพองปรารถนาให้หายโรคาพยาธิ บางพองปรารถนาได้อาราธนาศีลยอดยิ่ง ฮู้แจ้งสิ่งของทาน จงเสด็จย่างขึ้นสู่เมืองฟ้า อวยหน้าขึ้นสู่เมืองสวรรค์ทุกตนทุกตนทุกองค์ทุกองค์ ก็ข้าเทอญ เอโก เจตปุตโต ยังมีนายพรานผู้หนึ่งชื่อว่าเจตบุตร มิคลุตตโก ผู้เป็นนายพรานเนื้อ สืบเชื้อชาวเจตราช อันท้าวพญาหากขาดไว้ ให้รักษาประตูป่าหิมพานต์ ชื่อว่าโลลกทะทราย มันจึงพ่ายถงเข้าไปป่าหาขัวเนื้อขัวจรขัวแล่น มันจึงไปหาอลังกาไม้ค้ำป้อมสี่ง่าซุมกัน เอโก สุวรรณโกสากัง ยังมีนกแขกเต้าตัวหนึ่งคาบฮวงข้าวบินมาจับสาขากินอยู่พร้อมทั้งหมู่เนื่องนั้น สับตอดกันกวนหยาดเข้ากาขาดเหื่อห้วยตกลงในโกนเดียรดาษ เมื่อฝนฟ้าหยาดเดือนหกฝนตกลงที่ธาตุน้ำสาดเข้าเต็มโกน พาหุสกุณา ยังมีนกทั้งหลายเป็นอันมาก บางพองอ้าปากตอดสับกิน บางพองบินเมือสนแซว บางพองกินอิ่มแล้วจึงเกือกตกลง นอนหลับลืมตนอยู่ขี้คอย ขี้คอย หน่อยหนึ่งตื่นขึ้นแล้วบินหนี พรานจึงได้พิจารณาดูแจบแจ้ง ก็จึงเห็นข้าวและแกบน้ำอยู่เต็มโกน พรานจึงถ้วยตนลงมา ปิดเอาปันนั่งยังใบตอง มาหยิบเห็ดระวักระแวก พรานหยิบแล้วตักใส่ปั๊มปั๊ม น้ำฝนห้ำสั่งมาขมแสบซอย กินหน่อยหากขมหลายแท้น้อ พรานจึงตักใส่แหล่งปืนไปถวายพื้นบาทพระราชา เจ้าพญาจึงได้ปรงโอวาทน้ำมกรน้ำอันนี้ชื่อว่าน้ำสุราเมรัย ท้าวพญาบันไก่จึงนำมาใส่ยังกอก ฝูงพี่น้องจึงนำมาใส่ยังขัน จึงมาปั่นใส่บอก จึงมาถอกใส่แอง แล้วจึงแบ่งมาให้ข้อยฝ้าย ข้อยจั่งฝ้าย ข้อยจักฝ้ายไปไฮ่ ผีเสื้อไฮ่อยู่ป่าคา ก็ให้มากินเสีย ข้อยจักฝ้ายไปน้ำ ผีเสื้อน้ำอยู่ป่าฮู ก็ให้มากินเสีย ข้อยจักฝ้ายไปภู เทวดาอยู่เขาไม้ ก็ให้มากินเสีย เมื่อบ่สิทธิ์หรือบ่แผ่พ่าย เมื่อสิทธิ์หลายน้ำเหล้าก็บ่มาก น้ำเหล้าพากแตกออกจากกัน พันธุลีออกไปทุกแห่ง แบ่งกินไปทุกพ่าย ยายกันไปทุกกำ น้ำเหล้าฟงไปกำ หนแห่งทางใดก็จักพากแผ่ข้าศึกศัตรู เม็ดใดฟ่งไปก้ำทิศอีสาน ให้เจ้ามีบริวารหลายพร่ำพร้อม น้อมขวัญเข้านำมา เม็ดใดฟ่งไปก้ำทิศบูรพา ให้เจ้ามีสติปัญญาเหมือนดังพระเจ้ามโหสถ ให้เจ้ามีใจอดเหมือนดังพระเจ้าเตเม เม็ดใดฟ่งไปก้ำทิศอาคเนย์ ให้เจ้ามีเคหังหลังใหญ่กว้างพร้อมไพร่หมู่มนตรี เม็ดใดฟ่งไปก้ำทิศทักษิณและหรดี ให้เจ้ามีเดชานุภาพผาบแพ้ได้เมืองขวง ให้เจ้าได้ผัวได้นางหลายหลาก เม็ดใดฟ่งไปก้ำทิศปัจฉิมและเมือง ให้เพิ่นมาอ้าปากต้านจาต่อเอ็นดู เม็ดใดฟ่งไปก้ำทิศพายัพและหนใต้ ให้เพิ่นมาเอ็นดูล้ำยิ่งพร้อมทุกสิ่งอาภรณ์ เม็ดใดฟ่งไปก้ำทิศอุดรแจสร้าง ให้เพิ่นมาอยู่สร้างเมืองใหญ่ น้อมขวัญเข้านำมาในกาลบัดนี้ก็ข้าเทอญ